สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มื้อนี้เลิกงานเลิกการแล้วเนาะ ข้อยก็ไปแวะซูเปอร์มาร์เก็ต ไปมื้อนี้ก็ถือว่าค่อนข้างจะโชคดีพี่น้องเอ้ย ไปเห็นเห็ดเข็มทอง ราคาก็บ่แพงเด้ ราคาก็ 1 ยูโร 35 เซนต์ แล้วก็ไปได้กุ้งมาเนาะ อันข้อยถามเขาเจ้าว่ามันคือเนื้อหยัง เพราะว่าสังเกตเบิ่งหั้นมันก็คล้ายๆกับอันคือเนื้อกุ้งหั้นนะพี่น้อง อันเบิ่งอีกอย่างหนึ่งก็คล้ายๆกับเนื้อปู แต่เขาเจ้าก็บอกว่าอันมันเป็นเนื้อกุ้งแบบที่ว่าอันกุ้งแล้วมีก้ามใหญ่ๆ แล้วเป็นก้ามแบบว่าสีแดงๆหั้นนะพี่น้อง แล้วอีกอย่างราคาก็บ่แพงเด้ ราคาก็ 60 กว่าบาทต่อแพ็คหนึ่งพี่น้อง มันก็เป็นตากินละเนาะ ถ้าหากว่ามันเป็นเนื้อปูแท้หั้นใดก็ถือว่าโอเคว่าซั่นซะ แต่ถ้าหากว่าเป็นเนื้อที่แบบว่าเฮ็ดด้วยแป้งนี่ก็บ่โอเคปานใดเนาะ แต่ว่าก็ลองกินเบิ่ง เพราะว่าบ่เคยกินจักเทื่อ แล้วก็ได้เห็ดนางรมมาพี่น้องสองแพ็ค มื้อนี้ข้อยอยากกินแบบว่าอันซุปเห็ดหั้นนะพี่น้อง โดนเติบละ คืออยากกินว่าซั่นซะเนาะ มื้อนี้ก็เลยสิซื้อมา แล้วก็จิลวก จิต้ม แล้วก็จิเฮ็ดคล้ายๆกับลาบหั้นล่ะเนาะ จิเฮ็ดซุปกินว่าซั่นซะมื้อนี้นะ มื้อนี้ก็ไปแวะ แล้วก็ได้อันหยังเกาะ มื้อนี้เป็นวันศุกร์พี่น้อง ส่วนหลายคนทางนี้เนาะ เขาเจ้าจะอันเอาขนม หรือว่าเอาเงินให้ลูกหั้นนะ เขาเจ้าจะให้มื้อวันศุกร์ เขาเจ้าบ่ให้ทุกมื้อ ทุกมื้อคือบ้านเฮาใดพี่น้อง แล้วก็ได้อันช็อกโกแลตมา แล้วก็ได้ครัวซองมา ครัวซองนี่ข้างในก็บ่มีหยังเด้อ เพราะว่าข้อยซื้อช็อกโกแลตมาแบบนี้พี่น้อง เพราะว่าอันตื่นเช้ามาหั้นน่ะเนาะ เวลาลูกชายกินนมหรือว่ากินอาหารเช้าหั้นน่ะเนาะ ข้อยก็จะเปลี่ยนไปแต่ละมื้อ บางเทื่อก็จะเป็นพวกอันขนมแบบว่าอันคุกกอกคุกกี้ แต่ว่ามื้ออื่นนี้ข้อยก็จะได้เปลี่ยนเนาะ เพราะว่ามื้ออื่นเป็นวันเสาร์ ข้อยก็จะเอาอันช็อกโกแลตใส่ครัวซองให้ลูกกิน แล้วก็เป็นพวกขนมนมเนยพี่น้อง มื้ออื่นนี้ก็เป็นวันเสาร์เนาะ ก็จิเป็นวันพักผ่อนแด่ ก็จิแบบว่าเวลาว่าง อาหารว่าง หรือว่าลูกชายออกไปเล่นข้างนงข้างนอกเนาะ ก็ซื้อมาสองถุง ซื้อให้ลูกสาวกับลูกชายคนละถุงว่าซั่นซะ อันนี้เป็นอันขนมที่แบบว่าลูกชายมักกินกับลูกสาวมักกินเนาะ ส่วนอีแม่อีพ่อก็จิกินขนมอันนี้พี่น้อง แซ่บๆ อันนี้นะ เขาเจ้าเฮ็ดด้วยข้าวโพดบ่ หรือว่าเป็นประมาณแบบว่าอันเฮ็ดด้วยผักหั้นนะพี่น้อง แล้วก็มีขนมเนาะ ขนมปัง ขนมปังข้อยก็ซื้อแบบว่าอัน เขาเจ้าฮ้องว่าหยังเกาะ อันเป็นพวกที่แบบว่าอัน เขาเจ้าประมาณว่าอันเป็นพวกอินตาการหั้นนะพ่อแม่พี่น้อง เป็นพวกแบบเฮลตี้ เฮลตี้จักหน่อยเนาะ มื้อนี้ซื้อมาก็กินได้สองสามมื้อพู้นล่ะว่าซั่นซะ เพราะว่าวันอาทิตย์เนาะ เขาเจ้าหยุดจั่งซี้นะ พวกบงพวกบาร์ก็บางเทื่อก็ค้านออกไปซื้อขนมปังเนาะ ก็ซื้อมาไว้ว่าซั่นซะเนาะ แล้วก็เป็นถั่ว ถั่วดินนี่ก็ซื้อมานั่งกินเล่น คันบ่ซื้อมานั่งกินเล่นก็ซื้อมาใส่ตำจงตำแจ่วพี่น้อง เวลาเฮ็ดน้ำจงน้ำจิ้มว่าซั่นซะเนาะ แล้วก็ซื้อขนมปังเป็นก้อนมานำ เพราะว่าผัวนี่มักกินขนมปังแบบนี้ แต่ถ้าหากว่าอันที่ว่าเป็นถุงใหญ่หั้นนะ ขนมปังถุงใหญ่ก็ซื้อมาไว้ ซื้อมาตุนไว้ว่าซั่นซะ